ดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 17 เดือนมิถุนายน พุทธศักราช 2565 ซึ่งตรงกับเดือน 9 เหนือ เดือน 7 ใต้ แรม 13 ค่ำ วันนี้เป๋นวันเสียประจ๋ำเดือน และก็เป๋นวันเก๊ากองตวย ญาติโยม วันเสียประจ๋ำเดือนของเดือน 9 ก็คือ เสียติดกับจันทร์ แล้วก็วันเก๊ากองวันนี้เป๋นวันจันทร์ตี้ 17 แรม 13 ค่ำ ปะนิยมในก๋านเสียศพเสียซาก ต๋ามปกติปื๊นเมืองของวัดธาตุคำเจียงใหม่ วันพรุ่งนี้จะเป๋นวันเดือน 9 เหนือ แรม 14 ค่ำ ดับ 14 นะญาติโยม วันพรุ่งนี้เป๋นวันพระวันศีล เป๋นวันพระวันศีล วันพรุ่งนี้ก็จะมีก๋านทำบุญหลายตี้ ทำบุญในวันพระ เป๋นวันทำบุญประเพณีสรงน้ำพระธาตุพระบาท งานประจ๋ำปี๋ของวัด งานทำบุญอุทิศ ก็จะมีหลายตี้ วันพรุ่งนี้อาตมาก็คงจะได้เดินทางตั้งแต่เจ๊าประมาณสัก 5 โมงเกิ่ง เพื่อไปร่วมงานประเพณีสรงน้ำพระธาตุ ณ ตี้วัดสันป่าสัก วัดสันป่าสัก อำเภอแม่แตง อำเภอแม่แตง อันนี้ก็เปิ้นนิมนต์ไว้เมินละญาติโยม ไปพร้อมกับหลวงพ่อท่านพระครูอดุลธรรมโสภิต รองเจ้าคณะอำเภอฝาง วัดปทุมมาวาส แจ้งญาติโยมสาธุชนตังหลาย วันพูกก็คงจะได้ฟังหลักธรรมะ อันตี้ได้บันทึกไว้ เป๋นก๋านตั๋วแทน วันนี้อากาศดีญาติโยม แต่ว่าฟ้าฝนคงจะตกลงมา ต๋ามกรมอุตุนิยมวิทยาบอกว่า 50-60% นะ เจียงใหม่ แม่ฮ่องสอน ลำปูน ลำปาง ตางภาคเหนือเฮาเนี่ย จะตกเวลาใดเมื่อใดนั้น เฮาก็รอฟัง ในขณะนี้ก็ฟ้าแจ้งจ่างป่าง ฟ้าแจ้ง เมื่อตอนก็ฮ้อน ญาติโยมนะ ฮ้อน ในช่วงนี้ตี้ฝนตกลงมาก๋านก่อนนั้นก็ทำหื้อน้ำฟ้าน้ำฝนไปขังไว้ในภาชนะ ในบ้านในจอง ในวัดวาอาราม เป๋นตี้กำเนิดเกิดหนองยุงอะ ญาติโยมนะ หนองยุง ยุงตี้เกิดขึ้นก็เป๋นยุงหัวหงอก ยุงตั๋วน้อยๆ ยุงนำไข้ป่า ยุงก๋างวัน ก็ต้องระมัดระวังกั๋น ยุงร้ายกว่าเสือนะ ญาติโยม ขนาดตี้ว่าเฮาเตียวตาง เฮาเดินตางไปก๋างป่านะ ไปฮิมป่าฮิมต้นไม้เนี่ย มันก็ยังฝืนมาจับมาตอด เอา เพียงฮูคิงฮู ต๊องแดงปะลึ่ง ญาติโยมนะ มันยิ่งร้ายกว่าเสือ ใผบ่ใจ้ข้ามเน่อ ยุงนี่ขบหมดอะ คนสับลงสับลาย ลายโคโลคาลานี่ โอ้ ยุงขบเข้าหมด ญาติโยม มันนำเชื้อมาสู่คน เชื้อไข้ป่า ไข้ขึ้นสมอง ไข้มาลาเรีย ไข้เลือดออก เพราะฉะนั้น ปี้น้อง อสม. อาสาธารณสุขประจ๋ำหมู่บ้านนี่ เปิ้นก็สอดส่องดูแลเรื่องนี้ บ่ได้เพิกเฉย ไปตรวจไปตราดูน้ำขัง น้ำภาชนะ ถ้าเกิดว่ามีไข้ป่าเกิดตรงไหนเนี่ย ก็แจ้งตังสาธารณสุขของหมู่บ้าน หมู่บ้านก็กระจายไปยังป้อหลวงบ้าน ป้อกำนัน อสม. ของหมู่บ้าน เปื้อจะได้อยู่ร่วมกั๋น ป้องกั๋นเหตุเพศภัยอันเกิดจากไข้บ่พึงประสงค์ ก็คือไข้ป่า ไข้มาลาเรีย ไข้เลือดออกเนี่ย ญาติโยม และสำหรับไข้โควิด 19 โควิด 19 นี่ก็เริ่มจะจาง เริ่มจะจางจะหาย แต่ว่าเปิ้นยังบ่หื้อประมาทเตื้อ ถ้าอยู่ในตี้ชุมชน อยู่ในตี้ชุมชน อยู่ในห้องประชุม อยู่ในห้องเรียน สถานการศึกษา หรือทำวัตรสวดมนต์เป๋นหมู่เป๋นคณะ เปิ้นหื้อมีแมส มีแมส มีหยังมาปิดปากปิดจมูก มีตะข่าย มีหน้ากากปิดปากปิดจมูกอยู่ แต่ถ้าไปในตี้โล่ง ญาติโยม ตี้โล่งก็หมายว่าเฮาไปในป่าในสวน มันหายใจ๋ฝืดเคืองก็เอาออกได้ มันอยู่กับใผโล่ง อันนี้ต้องระมัดระวังเช่นเดียวกั๋น เพราะฉะนั้นคนเฮาตึงวันเนี่ยอยู่ยาก บ่ใจ้อยู่ง่ายนะ ญาติโยมนะ อยู่ยาก อยู่ในก๋านปฏิบัติตนตั๋ว อยู่อย่างใด จะหายใจ๋อย่างใด และจะดูแลร่างกายอย่างใด หื้อมันปราศจากโรคภัยไข้เจ็บ ตี้มันบ่มาเบียดเบียนตั๋วตนและคนเฮานี่ เฮาก็ต้องฟังตวย ฟังสาธารณสุข ฟังโรงพยาบาลเปิ้นประกาศ เมื่อวันตี้ 21 นี่อาตมาภาพก็ได้ไปฮับวัคซีน ฉีดวัคซีนป้องกั๋นไข้หวัดใหญ่ ญาติโยม ไข้หวัดใหญ่ ตี้ก่ำลังจะระบาดนี่ ไปฉีดแล้วมีผลกระทบทำหื้อหนาวสั่น หนาว หนาว เป๋นไข้ เป๋นเมื่อย เป๋นหวัด เป๋นอาน อยู่ 2-3 วันเนี่ย อยู่ 2-3 วันเนี่ย วันตี้ 22 23 24 25 นี่ก็ปอยังแคนขึ้นมาละ ยังแคนละ ในช่วงเฮาอยู่เนี่ย มันจะเจ็บคอ แล้วก็มีผลกระทบ ต้องฉันยา กิ๋นยา แล้วก็ต้องพักผ่อน ญาติโยม พักผ่อน ก็วันนี้ก็ซุ่มเสียงดีนะ ได้มาออกรายการสดในห้องส่ง ออกการสดในห้องส่ง เปื้อจะได้อู้ได้จ๋ากับศรัทธาญาติโยม เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นต่อไป วันนี้จะเอาเรื่องสุบินนิมิตของพระเจ้าปัสเสนทิโกศล ตี้ได้ฝันว่า มีความฝันอยู่เถิง 16 ข้อนะ 16 ข้อเนี่ย ความฝันนานาต่างๆ วันนี้จะเอาข้อตี้ 13 ละ ญาติโยมนะ 12 เฮาผ่านไปแล้ว วันนี้ 13 เปิ้นว่า หินลอยน้ำ วันตี้ 12 ตี้ผ่านป๊นไปบ่าน้ำจ๋ม มาวันนี้ก็หินลอยน้ำ พระเจ้าปัสเสนทิโกศลเนี่ยเข้าไปทูลถามพระพุทธเจ้า ตี้นครสาวัตถีวัดเชตวัน ข้อ 13 เปิ้นได้สุบินนิมิตเห็นว่า ก้อนศิลาแท่งใหญ่ๆ เนี่ย ลอยอยู่บนน้ำเป๋นเหมือนกับสิ่งตี้บ่มีน้ำหนัก มองดูน่าประหลาดใจ๋ยิ่งนัก พระพุทธเจ้าก็ทรงทำนายว่า ในกาลอนาคตไปหน้าเนี่ย คนอันธพาล ผู้ไม่เคารพนับถือบุคคลผู้เป็นใหญ่ และมีสิทธิเสรีภาพของคนอื่น จักได้รับการอุปถัมภ์ค้ำชูยกย่องหื้อเป๋นใหญ่ในทางการปกครองบริหารบ้านเมือง ส่งผลหื้อมีอิทธิพลข่มขู่เรียกร้องค่าคุ้มครองจากชนผู้ประกอบอาชีพสุจริต ให้มีความเป็นอยู่ลำบากยิ่งขึ้น การยกย่องคนพาลสันดานชั่วหื้อเป๋นใหญ่เช่นนี้เปรียบเหมือนแท่งศิลา หรือบ่าหินตี้ลอยอยู่บนน้ำนั่นเองเนี่ย นี่พุทธเจ้าได้ทำนาย 2,000 กว่าปี๋นะญาติโยม ว่าอนาคตไปหน้าน่ะ คนอันธพาลก็คือคนบ่ดีอะ ได้รับเลือกตั้งมาเป๋นใหญ่เป๋นโต หรือจะซื้อเสียงมาเอาเงินไปฟาดหัวเปิ้นกา ได้มารับแต่งตั้งแล้วก็มาคดมาโกงเป๋นใหญ่ บังอำนาจบาตรใหญ่ ข่มเหงคะเนงร้ายแก่คนดีคนมีจื้อ คนตี้เป๋นใหญ่แก่ต๋นเนี่ย ศิษย์ลังครูพ่อง หรือลูกบ่เจื้อฟังกำของป้อแม่พ่องเนี่ย มันปิ้นจรินไปอะญาติโยม กำว่าปิ้นจรินก็คือบ่าหินเนี่ย ปกติมันจะจ๋มน้ำ มันลอยน้ำขึ้นมา ลอยน้ำขึ้นมาเนี่ย ม่องล่อง บ่าล่องบ่าหินนักนะ พระพุทธเจ้าก็ทำนายอนาคตไปหน้า มันจะเป๋นจานี้ ก็เป๋นจานี้ได้จริงๆ ญาติโยมนะ เนี่ย ประเทศชาติบ้านเมืองใด ถ้าคนบ่สุจริตธรรม บ่มีธรรมะ บ่มีความซื่อสัตย์ ปกครองบ้านปกครองเมือง ก็จะทำให้เกิดการฉ้อราษฎร์บังหลวง คาดโต้ษคาดหยัง ทำร้ายคนอื่น เอาตั๋ว เอาคณะของตั๋วเองดีๆ คนเดียว คนอื่นนี่ชั่วหมด ญาติโยมนะ อันนี้คือความฝันหินลอยน้ำได้ ความฝันข้อตี้สี่ สุบินนิมิตของพระเจ้าปัสเสนทิโกศล ฝันว่านางกบกิ๋นงูพิษ นางกบเนี่ยกิ๋นงูพิษ แทนตี้ว่างูจะกิ๋นกบก่ะเนาะ ทีนี้นางกบกิ๋นงูพิษ พระพุทธเจ้าก็ทรงทำนายว่า ในอนาคตภายหน้าน่ะ ชนทั้งหลายจักมีราคะกล้า ตกอยู่ภายใต้อำนาจของกิเลสกาม จักประพฤติตั๋วต่ำทรามโดยบ่คำนึงถึงชื่อเสียงเกียรติยศและศักดิ์ศรี โดยเฉพาะบุรุษจะลุ่มหลงรักใคร่ในภรรยาสาวสวย แม้จะถูกภรรยาด่าว่าข่มขี่ วางอำนาจหื้อเกรงกลัว และใช้ทำก๋านเยี่ยงทาส ก็ยังมีความรักปอใจ๋อยู่เป๋นนิจ ทั้งทรัพย์สินและชีวิตก็อยู่ในก๋านครองรักครองเรือน จะเกิดความวุ่นวาย และแตกสลายไป เออ นางกบกิ๋นงูพิษ พระพุทธเจ้าทำนายว่า ในอนาคตไปตังหน้าเนี่ย คนจะตกอยู่ในกามราคะ รักใคร่ในกามคุณห้า รูป เสียง กลิ่น รส โผฏฐัพพะ ผู้คนจะมีเมียน้อย เมียน้อยเมียงาม เมียน้อยเมียงามนี่ก็ โอ้ ค่ำเขผัว แต่งเนื้อแต่งตั๋ว ว่าฮ้าย ว่าฮ้ายก็หนี ว่าดีก็อยู่นี่นะ ผัวเนี่ย เอาทรัพย์สินเงินทอง เอาหยังของผัวเนี่ย บ่มีความซื่อสัตย์ ข่มเหงวางนาดหื้อผัวได้เกรงกั๋ว บางทีก็ข่มเน่อญาติโยมนะ ภรรยาข่มผัวเนี่ยนะ ข่มผัวนี่หลายอย่าง เฮาต้องไปถามผู้หญิง ถามป้อจาย ป้อจายนี่ตกต๋ามอำนาจของผู้หญิง โดนข่ม โดนข่ม เอาของอะหยังตี้มันบ่ดีบ่งามมาข่มผัว บางผัวบ่มีสง่าราศีนะ คนตี้โดนข่มเนี่ยนะ ญาติโยม แล้วก็เฮามีเกร็ดประวัติเล่าว่า เกร็ดประวัติเล่าว่า พระนางจามเทวีเนี่ยนะ อยู่ปกครองเมืองละปูน ขุนหลวงบาลังกะเนี่ย ญาติโยมนะ อยู่ตี้เนี่ย ดอยสุเทพเนี่ยนะ ดอยสุเทพ ไปฮัก ไปนิยมชมชอบใค่ได้ ใค่ได้ แล้วก็ขุนหลวงบาลังกะเนี่ยเป๋นคนเก่งเนี่ย ปุ้งสะเนานะ ปุ้งสะเนา ปุ้งหอกเนี่ย ไปได้หลายร้อย ไปได้หลายสิบกิโล ไปขอ ไปอยากจะได้พระนางจามเทวีเนี่ย มาเป๋นเมีย เป๋นมเหสี พระนางจามเทวีก็ว่า เอาละ ขุนหลวง ถ้าปุ้งสะเนามาลงเมืองละปูนได้นะ ยอม อี้หรอ ยอมจะไปเป๋นภรรยา ทีนี้ก็แทงแซงรักแซงหยังอีกนะ แซงรักแซงหยัง ส่งเครื่องอะหยังมาสักการะบูชา มาปั๋นหื้อ ปั๋นบุหรี่พ่องหยังพ่อง แต่สมัยก่อนนี่เปิ้นกิ๋นหมากโล กิ๋นหมาก แป๋งหมากนะ แป๋งหมาก แป๋งหมาก แป๋งปู ทีนี้ก็หื้อเสนามาตย์ตังหลายนำมาถวาย แต่ปูน่ะญาติโยม ปูเนี่ย เจ้านางจามเทวีก็เอาหางปูเนี่ย สุมาไปจิ ไปแปดเปื้อนระดู ระดูตี้ลงเลือดนะ ลงเลือดเปื้อจะข่มขุนหลวงบาลังกะเนี่ย นะ เอาไปใส่ป๋ายปู ปั๋นเป๋นล่อน เป๋นล่อนนำมาถวาย มาหื้อขุนหลวงบาลังกะ หมู่เสนามาถวาย มาเครื่องถวายบรรณาการเถิงของฝากว่า โอ้ พญางจามเทวีนี่เปิ้นฮักแต๊ ปั๋นบุหรี่หื้อ แล้วก็แป๋งสุหมากหื้อ ขุนหลวงบาลังกะก็กิ๋นนะญาติโยม กิ๋นหมาก กิ๋นเมี่ยง กิ๋นบุหรี่ แต่ว่าเปิ้นโดนข่มละ โดนข่ม เอาระดูนะ ใส่ป๋ายเนี่ย ป๋ายปู พอกิ๋นเข้าไปอะ นะ ความเก่งกาจสามารถ ใจ๊คาถาอาคมปุ้งสะเนานี่นะ โอ้ ก็เลยบ่มีอิทธิฤทธิ์ ปาฏิหาริย์ต่างๆ ถูกข่ม ถูกเจ้านางจามเทวีข่ม เพราะฉะนั้น ญาติโยมคนเฒ่าคนแก่แต่ก่อนเปิ้นกิ๋นปูน จะเอาปูนแกดกับปูเนี่ย เปิ้นจะดิดป๋ายปูหั้นเน่อ ดิดป๋ายปู ดิดใบปู ป๋ายปูน่ะ เป๋นธรรมเนียมว่าบ่หื้อใผมาข่มนะ เปิ้นจะเตะผ่อมาข่ม ขุนหลวงบาลังกะ พอปุ้งสะเนาไป เออ บ่เข้าเขตเมืองละปูนสักกำ มีตี้ตกนอกเมืองเรียกว่าหนองสะเนานะ หนองสะเนา ญาติโยมนะ อันนี้ก็โดนข่มนะ โดนข่มนะ โดนข่ม ญาติโยม ตกอยู่ในกามราคะ ความใค่ได้ของเปิ้น ความงามของเจ้านางจามเทวี ก็เลยผิดกำสัญญาว่าปุ้งสะเนาบ่เถิงเมืองละปูนสักกำ เพราะโดนข่ม อันนี้เปรียบเหมือนกับว่าคนเฮาถ้าหลงอย่างนะญาติโยม ถ้าหลงรูป หลงเสียง หลงกลิ่น หลงรส หลงโผฏฐัพพะ หลงตั๋วเองตั๋วเก่านี่ นักแก่เน่อ ใผเตือนบ่บอก ใผเตือนแล้วก็บ่ฮู้เจื้อฮู้ฟังกำ คนบอกคนเตือน ว่าอะหยังข้าพเจ้าฮู้หมดแต่อดบ่ได้ ญาติโยม ฮู้หมดแต่อดบ่ได้นี่ลำบาก ลำบากมาก อันนี้ก็เปรียบเหมือนว่า กบกิ๋นงูพิษ กบตั๋วแม่นี่กิ๋นงูพิษ ต่อไปเรื่องสุบินนิมิตข้อตี้ 15 ญาติโยมนะ ข้อตี้ 15 พระเจ้าปเสนทิโกศลทรงสุบินนิมิตว่า หงส์ขอเป็นเพื่อนกับกา หงส์นี่นะ พญาหงส์ขอไปเปื้อนกับกา กากับหงส์นี่ กามันดำลูก หงส์นี่ โอ้ สวยจดงดงาม ทีนี้เปิ้นก็ทำนาย พุทธเจ้าจะทำนายว่า ในอนาคตกาล เหล่าชนในตระกูลใหญ่ๆ เนี่ย จะมีบทบาทและอำนาจ หน้าที่การงานระดับสูง และจะยอมลดตนเข้าไปคบหาสมาคมกับคนอันธพาล มีความประพฤติชั่วร้าย สร้างสมอิทธิพล คอยกดขี่ข่มเหงคนผู้น้อยด้อยอำนาจ หื้อได้รับความลำบากตุ๊กข์ยาก เป๋นเหตุหื้อในระดับจั๊นต่ำ และมีความประพฤติชั่วร้ายหื้อไร้ศีลธรรม ได้รับการยกย่องหื้อมีอำนาจ สร้างสมอิทธิพลชั่วขึ้นในสังคม ญาติโยมนี่นะ ก็เปรียบเทียบเปรียบเปยว่าคนมีอำนาจวาสนา มีเงินมีทอง แต่เอาคนอันธพาลมาเป๋นเพื่อน หมายความว่าหงส์เป๋นเพื่อนกับกาเนี่ยนะ คนอันธพาลเหมือนสร้างอิทธิพลข่มขู่คนอื่น สร้างความลำบากทุกข์ยาก เป๋นเหตุหื้อคนจั๊นต่ำเนี่ยได้รับความเดือดร้อนวุ่นวาย นี่กำฝันตี้พระพุทธเจ้าแกว่าอนาคตตังหน้าเนี่ยมันจะเป๋นจาอี้ อนาคต หรือกำฝันสุดท้ายของพระเจ้าปเสนทิโกศล ได้ฝันว่าแกะไล่กัดเสีย แกะไล่ขบเสียว่ะ ไล่กัดเสียนี่มันเป๋นจาใด ทรงนิมิตเห็นว่าแกะวิ่งไล่กัดเสือโคร่ง จ๋นเสือโคร่งวิ่งหนีเอาตั๋วรอดหายเข้าไปในป่าใหญ่ พระพุทธองค์ทรงทำนายว่า ในอนาคตกาลภายหน้า สานุศิษย์ทั้งหลาย ได้รับการศึกษาเล่าเรียนและประสิทธิ์ประสาทความรู้จากครูบาอาจารย์แล้ว จะเกิดความคิดอัปยศมงคลเนรคุณต่อครูบาอาจารย์ ไม่เคารพครูบาอาจารย์ เด็กก็จะไม่เคารพเกรงกลัวต่อผู้ใหญ่ ใจ๊กำพูดหยาบคาย ย่ำยีจิตผู้ใหญ่หื้อเจ็บช้ำ ทั้งกล่าวอวดอ้างความเก่งกล้า โดยกล่าวยกตนขึ้นข่มเหงท่านผู้ใหญ่ตี้บ่ได้รับความ หื้อได้รับความอัปยศอดสู เกิดความน่าเชื่อถือต่อไป นี่ญาติโยม อันนี้มันปิ้นจิรินไปนะ แกะไล่กัดเสียเนี่ย พระพุทธเจ้าทรงทำนายว่าอนาคตกาลข้างหน้า ลูกศิษย์ลูกหาตี้มีการศึกษาเล่าเรียน มีความรู้ มีความรู้ เป๋นคนมีอหังการมะมังการ อวดตนอวดตั๋วว่าหลวก ฉลาดแหลม บ่เคารพนับถือครูบาอาจ๋ารย์ บ่ฮู้จักตี้ต่ำตี้สูง ญาติโยม ครูบาอาจ๋ารย์กล่าวว่าบอกกล่าว บ่ใค่เจื้อฟังกำสั่งสอนของครูบาอาจ๋ารย์ บ่เคารพยำเกรงต่อผู้หลักผู้ใหญ่ เช่นเตียวไปมาส่องหน้าครูบาอาจ๋ารย์เป๋นสะวึดสะวื้อ ญาติโยม บ่แอ่วอ่อนตั๋วอ่อน อย่างเนี้ย มีจิตใจ๋ย่ำยีหื้อได้เจ็บช้ำน้ำใจ๋ สร้างความเกรงกล้า โดยกล่าวยกตนขึ้นข่มเหงท่านผู้ใหญ่ อันนี้เปิ้นว่าอนาคตตางหน้า มันก็จะเป๋นไปอี้แต๊ ญาติโยมนะ ละอ่อนบ่าเดี่ยวนี้หลวก หลวกตึก นะ หลวกตึก นะ บ้านเฮาว่าหลวกง่าว หลวกตึกนี่นะ มันบ่มีกิริยามารยาท วาจ๋าหยัง นะ ทำเป๋นกระตกกระตาก อวดฉลาด แต่ไปบ่ได้เมินนะ อวดฉลาดไปบ่ได้เมิน เพราะว่ากฎแห่งกรรม กฎตี้ครูบาอาจ๋ารย์อุ้มชูดูแล มันมาเป๋นผลสะท้อนย้อนทำลายตั๋วเองตั๋วเก่า หื้อมีเหตุอันเป๋นไปอย่างนี้ เอาละญาติโยม สุบินนิมิต 16 ข้อของพระเจ้าปัสเสนิโกศล ได้กล่าวทำนายไว้หื้อเฮาได้ฟัง ได้ฟังเป๋นข้อคิดสะกิดเตือนใจ๋ สุบินนิมิตสัก 16 ข้อเนี่ย พระสัมมาสัมพุทธเจ้าตรัสทำนายไว้นี้ มีส่วนตี้จะเกิดขึ้นจริงมาโดยทั้งในปัจจุบันและอนาคต ซึ่งจะมองหันได้จากสถานการณ์ คือเรื่องราวต่างๆ ตี้บ่น่าจะเกิดหรือจะเกิดขึ้น เป๋นบังเกิดขึ้นแล้วในสภาพสังคมมนุษย์ยุคปัจจุบันนี้เอง ตรงต๋ามตี้พระพุทธเจ้าได้ตรัสพยากรณ์ไว้ เป๋นเสมือนกับพระองค์ทรงได้ ธงชาติและ